来自南方都市报消息，南都记者4月23号从广铁集团了解到，为满足五一假期旅客出行需求，从4月30号至5月5号共计6天，广铁集团预计发送旅客420万人，其中高铁发送330万人，占发送总量的79%。计划安排增开旅客列车164趟，主要是由广州、深圳、惠州开往长沙、常德、岳阳、湛江、汕头、梅州等方向。